আমরা তো স্যারর অর্ডারে আইছি, ডিসি স্যারর অর্ডারে। আওয়ার পরে আমরা চাই যে সবরে উঠাইয়া দেওয়ার লাগি, তাড়াইয়া দেওয়ার লাগি। এরপরে অনো আমরা গতকালকে তারারে কইয়া পারছি না, গতকালকে আমরা মাল ধরিয়া আনিছি স্যারর নির্দেশে। এখন হুমকি দেয় যে আজকে মাল ধরউক্কা। ও ব্যক্তিটা পাইরাম না, কোন ব্যক্তি হুমকিটা দিল? আপনারা এখানে হুমকি দিল কে? এত বড় বুকুর পাটা কার এখানে? আপনারা মানছেন না, হুমকি দেয়। না ভাই, আপনারা হুনছইন নি? আমি হুনছি, আমার লগর এরা হুনছে। আমরা এমনি কইরাম না। না, এরা তো পাইছইন নাই, আমার তো মনে হয়। তো বাহিনী তো খবর আমরা আইয়া। আরে, আমার আমি কইছি বাঁশি মারিও না, তারা আমি বাঁশি না মারাই, আমি মালটা নাই, আমরা ব্যাপার না। কিন্তু এই কথাটা আমরা কইতে পারি না। আমি চিনি তারে, তারে ধরি, তারে ধরি, তারে ধরি আমি চিনি। না, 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 আপনার লোকে, আপনার হকারের লোকে সাক্ষী দিছে, আপনি বুঝেন না। তো শুধু মাল নেয়, মানুষ তো নেয়। আমি মানুষ তো নেই। কোন দিন? কালকে নি? কালকে না আজকে? আজকে, আজকে। আজকে হুমকি দিছে আমাদের। আমরা অনেক সময় পরে দিলে, এটা বাবা, এটা আইস না। মামলা দিলে, আসার পর তারা অনেক সময়, সব সময় আমরা মাল লই, অনেক সময় কই থাকি হরি যাও। তারা বেড়া বেশি করে, কথা শুনে না, এরা মাল আমরা দিলে যায়। নে, জান মাল। বুঝছেন নি? এই সমস্ত হুমকি দামকি দিছে আর কি। আমি তাৎক্ষণিকভাবে শুনিয়া কইলাম, ইলা যদি হুমকি দামকি দিয়া থাকে, তাহলে একবারে মানুষও আমরা আইনর আশ্রয়।